ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో నేను ఒక మంచి వీడియో అండి, హోమ్ రెమెడీ మన వంటింట్లో దొరికే వాటితోటి మనం చేసుకోవచ్చు. ఏంటంటే మనకు వచ్చేది ఇప్పుడు వర్షాకాలం. ఈ వర్షాకాలంలో ప్రతి ఒక్కరికి జలుబు అనేది చాలా ఎక్కువగా వస్తుంటుంది. మనము ఎన్ని ట్యాబ్లెట్స్ వాడినా కానీ జలుబు అనేది తగ్గదు. అలాంటప్పుడు మనము ఏం చేయాలి, ఎలాంటి రెమెడీస్ చేయడం వల్ల ఈజీగా న్యాచురల్గా ఈ జలుబు అనేది తగ్గుతుంది అనేది తెలుసుకుందాం. దానికి ముందుగా నా ఛానల్ కొత్తగా చూసేవారైతే మమతా నేచర్ హోమ్స్ ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ని కూడా క్లిక్ చేయండి ఫ్రెండ్స్. పక్కన బెల్ ఐకాన్ని క్లిక్ చేస్తే నేను ఏ వీడియో అప్లోడ్ చేయగానే దాని నోటిఫికేషన్ అనేది మీ వరకు వస్తుంది. ఇంకా వీడియోలోకి వచ్చేద్దాం. మనకి ఈ వర్షాకాలంలో అందరికీ ఎక్కువగా జలుబు అనేది వస్తూ ఉంటుంది. మనం ఎన్ని ట్యాబ్లెట్స్ వేసుకున్నా తగ్గదు కదా. అలాంటప్పుడు మనము ఏం చేయాలి, మన వంటింట్లో ఉండే వాటితోటే ఈజీగా న్యాచురల్గా ఎలాంటి డబ్బులు ఎక్కువగా ఖర్చు పెట్టుకోకుండా న్యాచురల్ పద్ధతిలో మనము ఈ రెమెడీస్ అనేది చూద్దాం. ఫస్ట్ ఈ జలుబుకు న్యాచురల్గా ఒక రెమెడీ అయితే చెప్తాను. ఏంటంటే మనము మన వంటింట్లో అల్లం ముక్కలు ఉంటాయి కదా, ఆ అల్లం ముక్కల్ని ఏం చేయాలంటే ఒక గిన్నెలో, అంటే చిన్న గిన్నెలో గిన్నె నిండా వాటర్ తీసుకొని చాలా మరిగించాలి. స్టవ్ మీద పెట్టి ఆ వాటర్ని బాగా మరిగించాలి. మరిగించిన తర్వాత కొంచెం మరిగిన తర్వాత ఆ వాటర్లో అల్లం ముక్కలు వేసుకోవాలి. ఒక 7-8 అల్లం ముక్కలు వేసుకోవాలి. వేసుకున్న తర్వాత అది ఆ అల్లం ముక్కలు వేసుకున్న తర్వాత కూడా అది చాలా బాగా మరగాలి. అలా మరిగిన తర్వాత మనము దాన్ని ఆవిరి పట్టుకోవాలి. ఇలా ఆవిరి పట్టుకోవడం వల్ల మనకు జలుబు ఉన్నప్పుడు ముక్కు పట్టేయడం కానీ, ముక్కు నుంచి వాటర్ కారడం కానీ జరుగుతూ ఉంటుంది. అంతేకాదండి, ఇది సైనస్ ప్రాబ్లం ఉన్న వారికి కూడా చాలా బాగా ఈ రెమెడీ అనేది పనిచేస్తుంది. అది ఎలా అంటే మనము ఆ ఆవిరి పట్టుకోవడం వల్ల ఆ ఆవిరి నుంచి వచ్చే పొగ మన ముక్కు లోపలికి వెళ్ళి ముక్కు, గొంతు ఇదంతా క్లీన్ చేసి లోపట ఉన్న తెమడ కానీ, జలుబు వచ్చినప్పుడు ముక్కు అంతా ఉంటుంది కదా, ఆ తెమడ అంతా బయటకు రావడం ఇలా జరుగుతుంది. ఇలా ఆవిరి పట్టుకొని చేయడం వల్ల మన ముక్కు అనేది క్లీన్ అయిపోతుంది అనమాట. ఈ విధంగా మనము ఆవిరి పట్టుకొని ఈజీగా జలుబును అనేది తగ్గించుకోవచ్చు. నెక్స్ట్ సెకండ్ రెమెడీ అండి. ఇది ఏంటంటే ఒక 4-5 తులసాకులు తీసుకోవాలి. ఆకుల రసాన్ని, తులసి ఆకులు ఉంటాయి కదా, ఆ ఆకుల్ని కొంచెం నమిలితే చిన్నగా, అంటే ఇట్లా మనము దంచుకున్నా కానీ కొంచెం ఇట్లా పసర్లాగా వస్తూ ఉంటుంది కదా, అప్పుడు ఆ తులసి ఆకుల రసాన్ని తీసుకొని ఒక స్పూను, అందులో కొంచెం అల్లం రసం కూడా తీసుకొని అందులో మిక్స్ చేసి ఒక 1/2 స్పూన్ తేనె, ఈ మూడింటిని కలిపి సమభాగంలో కలుపుకొని మూడింటిని కలిపి మనము రోజు 2 పూటలు తీసుకుంటే కూడా జలుబు అనేది తగ్గిపోతుంది. ఎందుకంటే మనకు అల్లంలో కానీ, తేనెలో కానీ, తులసాకులో కానీ ఎంతో ఇమ్యూనిటీ పవర్ అనేది ఎక్కువగా ఉంటుంది. అంతేకాకుండా మనకు ఇలాంటి ఇన్ఫెక్షన్స్ వచ్చినప్పుడు కూడా ఇది చాలా బాగా ఉపయోగపడుతుంది. ఈ విధంగా మనము జలుబు సమస్య నుంచి దూరం కావచ్చు. థర్డ్ రెమెడీ ఏంటంటే మనము ఒక గిన్నెలో వాటర్ పోసుకొని ఆ గిన్నెలో కొన్ని శొంఠి, కొంచెం మిరియాలు, ఒక 4-5 తులసాకులు, ఈ మూడింటిని వేసి బాగా మరిగించాలండి. బాగా మరిగిన తర్వాత దాన్ని వడకట్టుకొని మనము కషాయ రూపంలో తీసుకోవాలి. ఈ విధంగా రోజుకు 2 సార్లు తీసుకుంటే జలుబు సమస్య నుంచి మనం దూరం కావచ్చు. ఈ విధంగా మనము ప్రతిదీ తీసుకోవడం వల్ల న్యాచురల్ పద్ధతిలో మనకు జలుబు అనేది తగ్గిపోతుంది. నెక్స్ట్ ఇంకో రెమెడీ అండి. ఇది చాలా ఈజీ రెమెడీ. ఇది ఏంటంటే అల్లంతో చేసుకోవాలి. ఇది ఎలా అంటే ఒక గిన్నెలో నీళ్లు పోసుకొని అల్లం ముక్కలు వేసుకొని బాగా మరిగించాలి. మరిగించిన నీటిని మనం వడకట్టుకొని అందులో ఒక స్పూన్ తేనె కలుపుకొని తాగాలి. లేదు మాకు తేనె వద్దు అనుకునే వాళ్ళు పంచదార, లేదు అనుకున్న వాళ్ళు బెల్లం, ఈ మూడింట్లో ఏదైనా వాడవచ్చు. అలా ఒక గ్లాసులో ఆ రసాన్ని పోసుకొని మరిగించిన అల్లం వాటర్ని పోసుకొని అందులో ఒక స్పూన్ తేనె కలుపుకొని వాటిని మనం రోజుకు 2 సార్లు తాగడం వల్ల కూడా జలుబు సమస్య నుంచి దూరం కావచ్చు. ఈ విధంగా మనము జలుబును ఈజీగా తగ్గించుకోవచ్చు. నెక్స్ట్ వచ్చేసి మన దగ్గర నువ్వుల నూనె ఉంటుంది కదా, ఆ నువ్వుల నూనెని మనం ముక్కుకి
పైన ఇలా రాసుకోవాలి. ఇలా రాసుకోవడం వల్ల కూడా జలుబు సమస్య తగ్గిపోతుందండి. ఈ విధంగా మనము న్యాచురల్గా ఇలా రెమెడీస్ అనేది ఇలా న్యాచురల్ పద్ధతిలో మనము పాటిస్తే జలుబు అనేది ట్యాబ్లెట్లు వేసుకోకుండా కూడా తగ్గిపోతుంది. ఇంతేనండి ఈరోజు ఈరోజు చెప్పే వీడియో మీకు నచ్చిందని నేను అనుకుంటున్నాను. నచ్చితే మాత్రం ఖచ్చితంగా ఒక లైక్ చేయండి ఫ్రెండ్స్ అండ్ షేర్ చేయండి. థ్యాంక్ యూ. బాయ్ ఫ్రెండ్స్, వాచింగ్ దిస్ వీడియో. నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. థ్యాంక్ యూ. బాయ్.